閣一個經啊，22.33，佛有講啦，啊，比丘們，啥物毋是你的啊，放伊落啦。啊，你若是放伊落啊，對你有利益啦。了啥物比丘們毋是你的，色受想行識毋是你的啦，放伊落，啊，你會趁利益啦。像那個比丘們，若是講一個人啦，伊去抾這个草啦，這个樹葉，這个樹枝啦，了伊提提人下一堆啊，了去燒啦。你想你應該講，這个人啥物事伊抾咱，啥物事伊燒咱？了伊人講無應該 Bhante。了佛講啥物事呢？因為 Bhante 人講，這个草、這個樹枝、這個葉啊，都毋是我啊，抑是毋是咱啊，毋是咱的。佛講像按呢款，比丘們，這个五蘊毋是你的，放伊落啊，你放伊落啊，對你有利益啦啊。啊，這个經啊的意思啊，本像那個頭先我講，這个身軀佮這个心啊，是外的啦，毋是咱的啦。咱若是坐禪啦，咱都轉去咱的心啊，咱較慢慢較了解啦，這个身軀佮這个心啊，慢慢伊滅去啦。啊，咱直直入咱的心啊，咱無感覺，咱有身軀了啦。啊，所以佛講這个身軀佮這个心啊，毋是咱的。三，佛講這个江啊，啊，伊的水行真正流真正快啦。了一個人跋倒落去這个江啦，伊跋倒落去這个江的時啊，伊的江的水沖伊走啦，沖伊走的時啊，伊慢慢啊去浸彼个江的邊啊，才會草啊，才會 creepers，才會細蟲啥物啦。但是因為這個草啊，才會細蟲甲了無用啊，彼个水啊，本是沖伊走啦，這个草啥物甲了啊，煞斷去啦。了伊予這个江的水沖伊走啊，伊煞沉去啦。佛講像按呢款啊，這个輪迴水啊，沖咱啊。這輪迴水沖咱的時啊，咱若是去浸掉這個五蘊，浸掉咱的身軀，浸掉咱的執著，佮咱的受想行識這个五蘊啊。但是佛講啊，這个五蘊啊是無常的物件，無穩的物件啦，像那個這个草，這个細蟲啦，啊，你浸伊啊，伊會變，伊會滅啦。了一日伊變伊滅的時啊，這个輪迴水啊，閣沖你啦，一命閣一世閣一世啦，你啊，你閣直直予這个輪迴水沖你啦。所以佛講啊，啊，這个凡夫啊，伊就是按呢款予這个啊輪迴沖伊走啦，啊，所以佇這邊啊，咱會知啦，這个比論啊，講是真正好的比論啊。像那個這个人啊，予彼江的水沖走啊，咱像按呢款啊，予這个輪迴沖咱啊，啊，我想我講到這邊啦，啊，今暝啊，汝人若是有啥物物件問，咱會討論啦。